줄 바로 알았는데. 그때 눈을 뗄 수 없는 고수의 무기가 등장하니 위풍당당 압도적인 크기로 책상과 의자를 헤치고 들어오더니 뭐예요? 자리를 딱하니 잡는데 야, 이건 생각하지 못했는데요. 오, 모두의 시선을 강탈하는 것도 모자랐어. 눈 안 바로 깜빡. 이럴 때는 그렇지 인증사진이 찍어야죠. 필수지요. 다 먹어줘야 되네. 자랑해야 이렇게 되거든요. 먹는 데가 한 번도 본 적이 없는데 되게 이걸 딱 보는 순간에 오, 대박이다라는 생각 딱 들죠. 이 자태를 좀 보시오. 그 누구도 상상할 수 없었던 오랜 시간 동안 갈고 닦아온 고수의 무기, 그리고 그 위에 오리 한 마리가 통째로 딱 지글지글 불 위에서 구워지니 먹음직스러워 보이지 않소. 소리로 먹고 맛으로 먹는 오리 장작구이, 불의 열기 그대로 맞으며 노릇노릇 구워지는데 일단 어서 맛 좀 봅시다. 보통 황토구이 이렇게 먹는데. 아예 장갑을 끼고 저기 다리를 맛있게 뜯어야죠. 그래야 맛있지. 준비. 장비 착용하듯이. 일제히 장갑 장착. 모두 공격할 준비가 되었는가? 이 시간만을 기다렸노라. 어서 공격하라. 바로 시작하시네요. 맛은 두말하는 잔소리요. 한 번 뜯는 것도 모자라 두 번, 아니 세 번, 네 번 계속 먹게 되는 마성의 맛. 아니 도대체 그 맛이 어떻길래? 다른 집 같은 경우 먹다 보면 좀 고기가 모자르는데 여기는 좀 사장님이 오리를 큰 거 쓰시는지 양적으로도 푸짐해서 식구들끼리 오기 참 좋은 것 같아요. 오리가 좀 기름이 많아가지고 느끼할 줄 알았는데 엄청 담백해요. 고수, 도대체 어떤 오리를 쓰는 게요? 26호, 7호를 썼는데 이 살이 너무 두껍다 보고 또 이렇게 크다 보면 나이가 조금 더 먹잖아요. 그래가지고 좀 질기고 그래서 좀 낮춰서 25호를 쓰니까 손님들 반응이 좋아요. 최고의 식감을 위해서 작은 것 하나까지 놓치지 않는 고수. 아침마다 통오리가 배달되면 이렇게 직접 손질하는 것도 고수의 일이란다. 이거 저 하루 전날 수박을 쳐서 냉장고에 숙성을 시켜가지고 해야 제맛이 납니다. 정성스럽게 손질한 오리는 그대로 숙성 냉장고로 들어가는데 이렇게 하면 쫄깃쫄깃 부드러운 식감이 그대로 살아난다는 말씀. 이게 다가 아니라오. 이렇게 하루 동안 숙성된 오리는 그 본연의 맛을 내기 위해서 오직 소금만으로 간을 한다는 사실.